আপনারা ই দায়িত্ব তো কিয়ামত পর্যন্ত চালাইয়া যাইবা না নি? মাশাআল্লাহ, একজন পাওয়া গেছে কিয়ামত পর্যন্ত বাঁচিবা। চিনিয়া রাখিও, ফটো তুলিয়া রাখিও। আমরা ঈদ তো খুশি, ঈদ মানে খুশি। কতটুকু বিকৃত অইছে যে ইটা চিন্তা করতা পারতা নায়। ঈদর নামাজ পড়িয়া বারই গেলা পিকনিকো, জি, খেলাত, মাতইন না, আড্ডা দিতরা, খেলা খেলাইতরা, সিনেমা দেখতরা, নাটক দেখতরা। ঈদর দিন করি ইটা স্পেশাল হকল ইটা অফার থাকে। ঈদ মানে খুশি, ও খুশির বানাইতরা। হাজিরিন, ইটা যেটা আরম্ভ অইছে, ইটা মোটেও, ঈদ মানে খুশি, ই শব্দর অর্থ তো ঠিক আছে, কিন্তু ইটা ই খুশি নায়, ইটা যেটা করইন আপনারার বাচ্চাইন্তে যেটা করইন, ইটা ওয়াল্লাহি আল্লাহর কসম, ইটা নায়। ঈদ মানে খুশি। খুশি কিতা দি পাইয়া খুশি অইতা? বুলে, আপনে যে এক মাস উপাস করছইন, অউ ঈদর দিন ওটা পুরস্কার বাটা অইবো। আপনে পুরস্কার পাইয়া খুশি অইতা। রহমত বাটা অইবো, পুরস্কার বাটা অইবো, আপনে রইলা পিকনিকো। মাতইন না। খেলাধুলাত রইলা, তে পাইবা নি বাট? পাইতা না। তো সব কিছু বিকৃত অই গেছে। ইসলামর ফরজ রুকুন পর্যন্ত মানষে বিকৃত করি দিছে। আমি আগে যেরা আছলা কইছি, সবটা মানষর খেয়াল খুশি মতো, নিজর ইচ্ছা মতো মানুষ চলতো, কোনো নিয়ম মানে না। নমাজির সংখ্যা তো একেবারেউ কমি গেছে। আপনারা কউক্কা, কতজনে পড়ে শতকরা? জি? মাতইন না। পাঁচজন, তাইন কইছইন, অলা নি? আরো বেশি, 15-20 জন। না কিতা? মাতইন না দেখি। তো শতকরা 15-20 জনে পড়লে অইযিবো তো, বাকি আল্লার পক্ষ থাকি অইযিবো। আর যারা নমাজ পড়রা, এখন ই দায়িত্ব যে পালন কররা বয়স্ক যারা, আমি চাইছলাম এর লাগি বয়স্ক যারা এন সামনে আইতা, আপনারা ই দায়িত্ব তো কিয়ামত পর্যন্ত চালাইয়া যাইবা না নি? মাশাআল্লাহ, একজন পাওয়া গেছে কিয়ামত পর্যন্ত বাঁচিবা। চিনিয়া রাখিও, ফটো তুলিয়া রাখিও, আর সম্মান করিও, কারণ কিয়ামত পর্যন্ত বাঁচিবা তো একজন পাওয়া গেছে না, মাতবো না। চালাইয়া যাইতা পারবা নি? মাতইন না। তাইলে খবর আছে। যে অবস্থা সৃষ্টি অইছে, বাচ্চাইন্তরে যে ছাড়ি দিছইন, আইজকাইল 4 বছর বয়সো স্কুলো ভর্তি করি দিলা, মক্তব উঠাই দিলা। স্কুলো আছে নি কলমা শিকার ব্যবস্থা? নমাজ রোজা দোয়া দুরুদ শিকার ব্যবস্থা আছে নি? কোরআন শরীফ শিকার ব্যবস্থা আছে নি? এর লাগি তো বেনমাজির সংখ্যা খালি বাড়ে, দিনকে দিন বাড়তে আছে। ইতা জানইন না, ইতা নমাজ কিতা পড়তা। তে তাইলে আপনারা কুলাইতে অইবো, যেরা এখন পড়ইন, বয়স অইছে যেন, তারা এনতান কুলাইতে অইবো। অখান কইতাম চাইছলাম। তো তাইন কইছইন, কিয়ামত পর্যন্ত থাকবা, কুলাইবা একজন। একজনে তো পারতা নায় কুলাইতা। পারবা নি? না। আইজকাইল তো অলা অবস্থা অইগেছে, মানষর ধারণা স্কুল কলেজো পড়ে, তার আবার নমাজ কিতা? অউ যে বাচ্চা যুদি সাপ্তা দিন, মাস দিন নমাজ পড়ে না, একদিন জিকার করইন নি বাচ্চাইন্তরে, বুলে, "তুই নমাজ পড়ছত নি?" জি? না, জিকার করইন না। স্কুলো একদিন উদি অইলে তো ইখান জিকার করইন, মাতইন না? ইখান খবর আছে। জি, ওটাও নি উম্মতে মোহাম্মদীর দায়িত্ব? সাবধান, সাবধান। অউ যে বাচ্চাইন্তরে ফালি ফুসিয়া খাওয়াই দিয়া বড় কররা, আমার বায় চাউক্কা, হিন্দু বায় আইছইন যাইবা। আমি শেষ করিলিয়ার কিন্তু। আমার আইতেও দেরি অইছে, অউ জামো আছলাম পুলর উপরে, লকটাইল কুনু বায়।